นี่คือบริเวณภูเขา บ้านม่วงคำ ตำบลนาตาล หม่องนี้คือบริเวณถ้ำพวง บ้านม่วงคำแหละนี่ ผู้ข้ามื้อนี้มาบริเวณถ้ำพวง บ้านม่วงคำ ตำบลนาตาลเด้ หม่องผู้ข้ายืนนี่ก็สิมีอันพืชในป่าอยู่หลังถ้ำพี่น้อง นี่ นี่ กล้วยไม้ กล้วยไม้พี่น้อง อู้ งามแท้กล้วยไม้นี่ นี่ กล้วยไม้นี่ก็อยู่กับโตหน้าถ้ำ หน้าถ้ำได้งามแท้เด้นี่ กล้วยไม้นี่เกิดอยู่โตในอันหน้าผาถ้ำพี่น้องนี่ ป้า คักแท้อันกล้วยไม้นี่ก็นี่ นี่ เกิดได้แบบใดพี่น้องนี่ อยู่ก็ได้หน้าผาเนาะนี่พี่น้องนี่ มันดูดน้ำแบบใดเนาะ มันคืออยู่ได้พี่น้องนี่ นี่กล้วยไม้ กล้วยไม้นี่ นี่ อัศจรรย์ได้ กล้วยไม้อยู่ในหน้าผาพุ้น มื้อนี้พาหลานชายเสียงยาเสียงยาม มาเที่ยวถ้ำพวงได้ นี่ ตอนนี้สิลงจากหลังถ้ำพวง สิไปบริเวณถ้ำระฆังนะ นี่ สิไปถ้ำระฆังนะจักหน่อยนี่ อันนี้ทางเทิง ทางเทิงของถ้ำพวงแหละนี่ นี่ อันนี้ก็ลงไปนี่ก็ปกติมันสิลอดได้ แต่ว่าดินมันปิดไว้พี่น้องนี่ แสดงว่าตรงนี้สิเป็นถ้ำได้เบิ่งแล้วนี่ นี่ นี่ เพิ่นดินปิดไว้นี่ หม่องนี้ต้องเป็นถ้ำแน่นอน นี่ เป็นทางเข้าถ้ำ ผู้ข้าว่าหม่องนี้ แต่ว่าเจ้าที่เพิ่นสิปิดทางไว้ บ่ให้คนเข้า ตอนนี้สิลงไปพุ้นได้ ลงไปอัน ไปเข้าถ้ำพวงว่าง่ายนี่ เป็นถ้ำแบบนี้ได้ นี่ บริเวณถ้ำพวง บ้านม่วงคำ ตำบลนาตาล นี่ก็คือเป็นบริเวณถ้ำพวงล่ะ เจ้าหลานอยู่ทางใต้พุ้นได้ ลุงก็สิย่างพุ้นแล้วไปเข้าถ้ำระฆังเว้ย ถ้ำระฆังนี่สิมีบิ้งได้พี่น้องเอ้ย นี่ มันสิมีบิ้งได้ถ้ำระฆัง หม่องนี้ก็เป็นเวิ้งว้างแบบนี้ได้ นี่ หม่องนี้ก็เป็นแบบนี้ได้ นี่ เป็นเกินกลมๆ ริ้วแบบนี้ได้ อันนี้ก็เป็นแบบนี้ นี่ นี่ เป็นอ่างไปได้นี่ แปลกไปได้พี่น้องนี่ แปลกๆ ไปนี่ได้ นี่ ทางไปถ้ำระฆังละหม่อง หม่องนี้ก็เป็นถ้ำได้นี่ ผู้ข้าคือว่าหม่องนี้นี่ แต่ก่อนนี่อาจจะเป็นถ้ำได้นี่ นี่ละนี่ ที่เห็นนี่ต้องเป็นทางเข้าถ้ำ ถ้ำบักใหญ่เลยละ เบิ่งแล้วนี่ บ่แม่นผู้ข้าว่าเอาแล้วนี่ ดินปิดไว้นี่ นี่ ดินปิดไว้นี่แสดงว่าหม่องนี้ต้องเป็นถ้ำใหญ่ หม่องนี้ก็เป็นโป่ง เป็นโพรงกว้างวูบวาบไปเลยนี่ นี่ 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 เป็นกลมริ้วแบบนี้ได้พี่น้องนี่ นี่ อันบริเวณด้านหน้าถ้ำของถ้ำระฆังนี่ มีต้นไม้ลงแบบนี้ได้ แต่หม่องนี้นี่ผู้ข้าเบิ่งแล้วนี่คือถ้ำบักใหญ่เลยล่ะนี่ เบิ่งแล้วนี่ถ้ำแน่นอนพี่น้องนี่ ถ้าเอาดินนี้ออกมาที่เป็นถ้ำเวิ้งว้างเลยล่ะนี่ นี่ บริเวณข้างๆ ถ้ำระฆังนี่ นี่ บ่ได้อธิษฐานละแม่นเลยละ อันนี้นี่ ดินปิดไว้ว่าง่ายนี่ คิดว่าหม่องนี้ต้องเป็นถ้ำบักใหญ่เลยว่าง่ายนี่ บ่แน่ได้อาจสิย่างเลยบ่จักแล้วนี่ เบิ่งแล้วนี่ เพิ่นเจ้าที่เจ้าทานเพิ่นปิดไว้ นี่ บางคนบ่ช่างสังเกตได้ ผู้ข้าสังเกตเบิ่งแล้ว ไปใส่สังเกตได้ผู้ข้านี่ หม่องนี้ต้องเป็นถ้ำบักใหญ่เลยล่ะนี่ แต่ว่าเจ้าที่เพิ่นเอาดินปิดไว้นี่ นี่ นี่ บริเวณใกล้ๆ กับถ้ำระฆังนี่ จักหน่อยนี้เข้าไปถ้ำระฆังก็สิเห็นบิ้งพี่น้อง มีบิ้งได้ในถ้ำนี่ นี่ สิมีบิ้งได้ บิ้ง อู้ หลายโต ว่าง่าย บิ้งในถ้ำแต่เก่าแล้วบ่พลาด มาแต่เทื่อต้องมีบิ้งแน่ในถ้ำระฆังนั่นนะ มากับหลานชาย หลานชายยังมาบ่ฮอดได้ผู้ข้ามาก่อน มาก่อนก็เลยมาภาพถ้ำข้างๆ ถ้ำระฆัง มาให้เบิ่งมาชม ถ้ำป่อง ถ้ำป่องพี่น้องนี่ ผู้ข้าเอิ้นถ้ำป่องแล้วนี่ ถ้ำป่องแล้วก็ถ้ำป่องถ้ำปิดในตำนานพี่น้องนี่ นี่คือถ้ำป่องถ้ำปิดในตำนานแหละนี่ ประวัติมันนี่ คิดว่าหม่องนี้ต้องเป็นถ้ำ บริเวณนี้เป็นถ้ำแน่นอน นี่ แต่ว่าเจ้าที่มันปิดแล้ว นี่ นี่ก็คือจะเป็นทางเข้าถ้ำแล้ว เบิ่งแล้วนี่ แน่นอนเลยล่ะนี่ นี่ ต้องเป็นทางเข้าถ้ำนี่ บริเวณนี่ เบิ่งแล้วก็ดี โอ้ มีทางเข้าถ้ำอยู่เด้ ดีๆ ฮะ นี่ นี่ถ้ำเขา ทางเข้าไปพี่น้อง เบิ่งคาดว่าบิ้งก็สิอยู่ในในนี่แหละ โอ้ ใหญ่เติบได้ถ้ำนี่แหละ ไม่น้อยได้นี่ ทางเข้าถ้ำนี่ ที่จริงแนวดินแนวนี่ก็ว่าเป็นถ้ำบักใหญ่นี่แล้วนี่ เบิ่งนี่ เบิ่งแนวลักษณะนี่ถ้ำบ่น้อยแล้ว เบิ่งนี่ นี่แหละคือเป็นทางเข้าถ้ำเลยพี่น้องนี่ ทางเข้าถ้ำแน่นอน เบิ่งแล้วนี่ บ่ได้วิจัยเด้ เบิ่งในสายตานี่ก็รู้ว่านี่คือถ้ำปิด ถ้ำเปิด ถ้ำป่องแล้วนี่ นี่ผู้ข้าสิตั้งชื่อให้ถ้ำป่องถ้ำปิด บ้านม่วงคำและตำบลนาตาล นี่คือถ้ำป่องถ้ำปิด